అమ్మా నాకు జాబ్ వచ్చింది. ఏ జాబో చెప్పుకో చూద్దాం. ఎదగాలి ఇంతకు ఇంత ఈ పసికోనా. గులుగులు CEO. కాదమ్మా చెల్లి, నువ్వు చెప్పవే చూద్దాం. 10 రూపాయలు ఇస్తావా, ఎత్తేయమంటావా? ఛీ, కాదు తాతమ్మ, మీరన్నా చెప్పండి చూద్దాం. నీ అవ్వ తగ్గేదేలే. సినిమాలో హీరో ఛాన్స్. మ్మ్హ్. నాన్నగారు మీరన్నా చెప్పండి చూద్దాం. ఉచ్చకైతే 5 రూపాయలు, దొడ్డికైతే 10 రూపాయలు. ఉచ్చకా దొడ్డికా? చదువుకునే టైంలో చదువుకోక ఇప్పుడు టాయిలెట్ల దగ్గర చిల్లర ఏరుకుంటావురా. అంత కరెక్ట్గా ఎలా చెప్పారు నాన్నగారు?